หมากไม้ หัวมัน ผลหมาก รากไม้ ต๋ามฤดูกาลตี้ปรากฏขึ้น ก็เตรียมทุกอย่างนั้นใส่ภาชนะ ก็ไปจัดไปเตรียมวางไว้ด้วยดอกไม้ธูปเทียน ในช่วงเจ๊านี้เฮาก็ไปทำบุญตานขันข้าว ดังตี้อาตมาได้กล่าวมานี้ ก็พิธีกรรมตานขันข้าวก็ได้เขียนจื้อเจ้าภาพ วัตถุประสงค์ตี้เฮาจะถวายตานไปหื้อบรรพชนบรรพบุรุษ พระสงฆ์ผู้ได้รับถวายเปิ้นก็จะได้กล่าวนามคนหื้อตาน แล้วก็วัตถุประสงค์ตี้เฮาจะได้ตานไปเถิงบรรพชนบรรพบุรุษ หรือไปในภายภาคหน้าก็ได้ ขวายมาแหมสักหน้อยนึ่งก็เข้าสู่พิธีก๋านทำบุญตักบาตรไหว้พระฮับศีล ตานขันดอกไม้ธูปเทียนขันแก้วตังสาม ถวายภัตตาหารแก่พระเจ้าพระสงฆ์ในช่วงสายเข้ามา เพราะฉะนั้นเมื่อเสร็จจากก๋านทำบุญบางตี้เปิ้นก็ไปตานขันข้าวหื้อผู้เฒ่าผู้แก่ เป๋นผู้มีอุปการะคุณ ปู่อุ๊ยแม่หม่อนก็ดีต๋ามหมู่บ้าน ว่าเป๋นก๋านทำกตเวทิตาธรรมตี้สืบต่อกั๋นมา ผู้เฒ่าผู้แก่ต้านก็จะหื้อปอนอวยพรหื้อเฮาเป๋นสิริมังคละ ภาคบ่ายก็จะเป๋นก๋านเข้าวัดในรอบสองไปฟังธรรม ฟังธรรมเตสนาตี้วัด ก็จะเป๋นก๋านหื้อตานในส่วนธรรมสวนามัย บางตี้ก็มีก๋านนอนวัดบำเพ็ญศีลภาวนา ในวันอุโบสถศีล วันโกนวันพระก็ไปนอน 1 คืน 2 วันอย่างนี้เป๋นต้น เพราะฉะนั้นช่วงเข้าพรรษาก็จะทำบุญหื้อตานอย่างเข้มแข็ง เคร่งครัดในก๋านหื้อตาน ฮักษาศีล บำเพ็ญภาวนา ซึ่งก็เป๋นตี้นิยมกั๋น ทุกวันพระก็มีก๋านทำบุญตักบาตร บ่ว่าศีลใหญ่ ศีลหลวง ศีลน้อย ก๋านฮักษาศีล จาวบ้านก็จะฮักษาศีลห้า สูงนั้นไปก็เป๋นอุโบสถศีล ศีลแปด ได้มีก๋านทำวัตรสวดมนต์เจริญจิตตภาวนา ในวัดวาอารามตี้เปิ้นมีก๋านนอนวัด หรือบางวัดก็ไปสวดมนต์แล้วก็กลับไปบ้านไปเรือน ไปไหว้พระนบธรรมตี้บ้านก็มี ก็เป๋นก๋านทำบุญในช่วงเข้าพรรษา หื้อตาน ฮักษาศีล ฟังธรรม บุญเข้าพรรษาก็เป๋นพละอานิสงส์อันยิ่งใหญ่ของคนภาคเหนือล้านนาไทย ตลอดระยะเวลาไตรมาสอันสำคัญก็จะประพฤตินอกลู่นอกทาง ออกไปจากกองศีลกองธรรม ก็จะหยุดก๋านกิ๋นแขกแต่งงาน เพราะว่าจะได้เว้นอบายมุข ก็จะประพฤติต๋นประพฤติตั๋วหื้ออยู่ในศีลในธรรม ในกำสอนของพระพุทธศาสนา กำสอนของบรรพชนบรรพบุรุษเหล่านี้เป๋นต้น เข้าพรรษา วันเข้าพรรษานี่ก็เป๋นวันเข้าสู่มรรคญาณ ต๋ามคติของพระพุทธศาสนา คนล้านนาไทย คนเมืองเหนือเฮาก็จะอยู่เย็นเป๋นสุข อยู่จุ่มเนื้อเย็นใจ๋ สังคมก็มีความสุขด้วยธรรมแห่งพระพุทธเจ้า และก็เป๋นสิ่งตี้ทำหื้อเฮาได้สั่งสมบุญกุศลในระยะเวลาอันตี้เป๋นมังคละมงคลในเทศกาลเข้าพรรษา นี่ก็เป๋นหน้าตี้ของจาวพุทธเฮาต้านตังหลายทุกต้าน บางต้านก็ไปวัดไปวาในช่วงเจ๊าก็กลับมาตี้บ้าน ภาคบ่ายก็เข้าวัดฟังเตสน์ฟังธรรม ทำค่าว ทำนิยายก็ดี หรือว่าบางตี้ก็มีธรรมบรรยาย อันเป๋นก๋านได้อัญเจิญพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ได้เข้ามาสู่จิตสู่ใจ๋ของเฮา ก็พักสักกำหน่อย เดี๋ยวว่าจะมีโอกาสจะได้เอาพระธรรมเตสนามาแสดงธรรมหื้อกับปี้น้องตังหลายได้สดับฮับฟังในวันศีลหลวง วันอาสาฬหปู๋จา อานิสงส์เข้าพรรษา สักกำก่อนเนาะ ได้พักสักกำหื้อศรัทธาญาติโยมได้เตรียมเนื้อเตรียมตั๋ว จะได้สดับฮับฟังพระธรรมเตสนาปื๊นบ้านล้านนาไทยของเฮาเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก็กลับมาปะมาปบกั๋นในช่วงตี้สองของสารธรรม เสียงธรรมวัดสลีโสดาพระอารามหลวง โดยอาตมาภาพต้านพระครูปัญญาสังฆการ เป๋นผู้มาดำเนินรายก๋าน ปะปบกับป้อออกแม่ออกศรัทธาพุทธศาสนิกชนตังหลาย ในวันเดือน 10 เป็ง วันเข้าวัสสาของมูลศรัทธาตังหลาย เป๋นวันอาสาฬหบูชา เป๋นวันสำคัญในตางพระพุทธศาสนา ก็จะได้นำเอาพระธรรมเตสนาปื๊นบ้านล้านนา เอามาปั๋นมาฝากปี้น้องต้านผู้ฟัง ได้ปู๋จาสักการะน้ำธรรมกำสอนของพระพุทธเจ้า อันเป๋นแบบเบ้าโบราณล้านนา ในโอกาสนี้ต้านใดได้มีโอกาสสดับฮับฟัง มีข้าวตอกดอกไม้ลำเตียน ปู๋จาสักการะพระสัทธรรมเตสนา ก็ขอน้อมเจิญได้ทุกต้านทุกคน เป๋นลำดับนี้ไปก็จะได้เตสนาธรรม ปั๋นฝากปี้น้องต้านสาธุชนตี้ได้สดับฮับฟัง ณ โอกาสต่อไปนี้ ก่อนนั้นก็เจิญจวนศรัทธาตังหลาย ได้ปู๋จาพระรัตนตรัยโดยพร้อมเพรียงกั๋นก่อนเนาะ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สมเด็จเลย ลูกศิษย์พระมุนี ต๋นผ่านแผ้ว นั่งเต้นแก้ว ปันลังก๋าน ของพระไขตานธรรมอันยิ่ง สุทธามิ่งอุดม มี 84,000 ขันธ์ เลิกแลบล้วน แตกเตียมมาเป๋นโอวาทะ อันอ่อนน้อม ก้อมเข้าสู่อานิสงส์ พระจึงปงไว้ให้เป๋นไม้ไต้ส่องเนรปัน สาธุ อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา ำดับนี้จะได้เตสนาธรรม อานิสงส์เข้าวัสสา เป๋นพระธรรมเตสนาปื๊นบ้านล้านนาไทย ปื๊นเมืองเหนือ หื้อกับพุทธศาสนิกชนตังหลายได้สดับฮับฟัง วันนี้เป๋นวันเข้าวัสสาของมหามูลศรัทธาฆราวาสญาติโยมตังหลาย เป๋นวันอาสาฬหปู๋จา วันศีลหลวง เดือน 10 เป็ง เดือน 10 เหนือ ออก 15 ค่ำ ก็น้อมเอาพระธรรมกำสอนมาแสดงพระธรรมเตสนากับบรรดาพุทธบริษัทตังหลาย ได้สดับฮับฟัง ณ โอกาสนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกะตา กิระสะมะเย สัตถา กิจจะกุฏเต ปัปปะเต วิหะรันโต ปัญจะสัตตะภิงสัตถิง ราชะกะหัง อุปะนิสสายะ สาธะโว ฟังราชปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันเข้ามาสู่ดาฟัง ยังรสธรรมเตสนาแห่งพระพุทธเจ้า ต๋นเป๋นเก๊าเงาศาสนา กิระดังเฮาจักฮู้มานี้ เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ พระเงาไท้สัพพัญญู ต๋นเป๋นครูเก๊าเงาแก่โลกตังมวล ยามเมื่อเขาอาศัยในเมืองราชคฤหนครสลีบวรนั้น ผาเสริฐแล้วพระต๋นแก้วสัตถา สถิตไสยาสำราญในสถานจิ่มไกลแห่งดอยคิชฌกูฏ กับโดยเจ้าภิกขุสังฆะตังหลาย มีประมาณว่าได้ 500 ต๋นก็มีแล ตัสมิง คะเน ในขณะยามนั้นยังมีพญาต๋นนึ่ง จื้อว่าพญาปิมพิสาร ต๋นเป๋นเจ้าเป๋นใหญ่กว่าประชาราษฎร์เจ้าเมือง อยู่เสวยราชสัมปติเป๋นพญา อยู่ในเมืองราชคฤหนคร ต๋นผู้ทรยศมาก ปกห่มไพร่ราชเจ้าเมือง เป๋นสุขเรืองบ่น้อย ต๋นยอดซอยปิมพิสาร เสวยราชก๋านสูงมาก ประกอบด้วยตสราชธรรม 10 ประก๋าน บ้านเมืองอยู่สุขบานยิ่งยอดก็มีแลนา ในเมื่อเดือนเก้าเข้ามารอด ปฐมจอดเข้ายาม ฝนก็ตกลงมาสะสู่ พระสัพพัญญูก็จักดาไกลเข้าวัสสา บ่ไกลกล้าค้ายจาก บ่ปัดพรากเตียวจร ไปต๋ามดงดอนเมืองน้อยใหญ่ เหตุก็ใก้อยู่จ๋ำวัสสา จักดามาไกลรอด พระจอมยอดศรัทธา ญาตาแล ในเมื่อ กาละเมื่อใดดังอั้น ตาตา ในกาละยามนั้น พญาปิมพิสารต๋นเป๋นใหญ่ก็มีใจ๋ใฝ่ศรัทธาบ่น้อย จึงหื้อไพร่น้อยและเสนา รีบแต่งดาตกฮาง แป๋งวิหารกว้างเรือนลาย เป๋นวิหารยายจดถี่ เป๋นวิหารกี้ 500 หลังอาจ ยามนั้นฝูงอามาตย์เสนา เขาก็มาจัดดาแต่งหัง เอากั๋นสร้างแป๋งอาสนะ เขาจัดดาไว้พร้อม ตกแต่งซ้อมไว้ 500 ผืน ในเมื่อเดือน 10 ออก 14 ค่ำ ได้มาจอดถ้ำเถิงแล้ว พญาต๋นแก้วพิมพิสาร จึงพร้อมด้วยเสนาอามาตย์ประชาราษฎร์ตังหลาย เขาก็ตังได้ ต่างคนต่างเร่งขงขวาย ตกแต่งหามายังกิลานปัจจัยตังหลาย มีกันทะของหอม ดอกไม้ลำเตียนและเครื่องปู๋จาตังหลาย แล้วก็พร้อมกั๋นย้ายออกจากเวียงไป พระพุทธเจ้าสถิตสำราญอยู่ในฐานะตี้ใด เขาก็พร้อมกั๋นไปสู่ตี้นั้น กันว่าไปรอดแล้วเล่า ก็พร้อมกั๋นเข้าไปสู่สำนักแห่งพระพุทธเจ้า ต๋นเป๋นครูเก๊าแห่งโลกตังมวล แล้วก็จวนกั๋นนบน้อมไหว้พระพุทธเจ้า โดยตี้ติดตี้เต๊าห้าแห่ง เข้าของแต่งน้อมวันตาปู๋จา ยังพระสัตถาเป๋นเจ้า แล้วก็ไหว้ว่า ภันเต ข้าแต่พระพุทธเจ้า ผู้ข้าตังหลาย ขออาราธนายังพระพุทธเจ้า กับตังภิกขุเจ้าอรหันตา มีกณนาเรียบร้อยได้ 500 พระองค์ ขอจุ่งป๋งเข้าวัสสาในฐานะตี้นี้ อันผู้ข้าตังหลาย ได้ตกแต่งย้ายไว้แล้ว ยังวิหารแก้วหลังงาม อาสนะจามไว้ทา ตกแต่งสง่าสันดี ประมาณมีสิ่งละ 500 ขอพระยอดซอยศรัทธา กับตังภิกขุสังฆาตังหลาย จงมีใจ๋ผายโผดแผ่ จงมีใจ๋ผายโผดแผ่กุณา แด่ผู้ข้าตังหลาย อันมาย้ายแวดเฝ้า อาราธนาเจ้าต๋นเจ้าสันนี้ จงหื้อจ๋ำเริญดียังก๋องบุญ ขอได้จูหนุนผู้ข้าตังหลายพ่องตาราว่าอั้น อัฏฐาสัทธาวัสสัง สัมปติชิตวา สาธุติ อะหะ ในกาลยามนั้นเล่า พระพุทธเจ้าแห่งเฮาก็ฮับเอายังวัสสาต๋ามดังพญาพิมพิสารตังเสนาอามาตย์ประชาราษฎร์เจ้าเมือง หากมาขออาราธนา พระพุทธเจ้าก็ฮับเอาโดยกำว่าสาธุดีๆ แลว่าอั้นแล้ว ยามนั้นพระต๋นแก้วเป๋นเจ้าก็เสด็จเข้าฌานสมาบัติ หื้อเป๋นเหตุแล้ว พระต๋นแก้วก็สยองเหาะซานขึ้นไปสู่ปายบนหนอากาศโดยวิราชเปิงเปล่า รัศมีงามเหลืองขาวหม่นซ้อ แล้วไหวหน้าล่อเร็วไว เหาะซานไปบ่จ๊า เฉพาะหน้าสู่เมืองราชคหนคร กันว่าพระภูธรไปเถิงแล้ว ก็กล้าคาดแคล้วเหาะลงไกลประตู๋โขงอาวาสวิหารแก้วอาจงามดี 500 มีหลังมีบ่เศษ อันมีในเขตสวนอุทยานแห่งพญาพิมพิสารอาข้าว พระพุทธเจ้า ศรัทธาก็เอาวัสสาในอาวาสใก้ห้องราช ราชกหนคร อยู่ในวิหารงาม 500 หลัง พร้อมกับตังพระอรหันตา ภิกขุกานะนาได้ 500 ต๋น บ่เสด็จหนไปเมืองอื่นเต้า อยู่จมจื้นโสภา ในเมืองราชกหนครก็มีวันนั้นแลนา อะถังโข ราชา วัสสาวาสัง ปัณหัง ปุจฉิตวา ในกาละยามนั้นต๋อนเจื้องจั๊น พญาพิมพิสารก็นมัสก๋านขับไหว้ยังพระแก้วไท้ศรัทธา ถามปัญหาแห่งอานิสงส์อันเข้าวัสสาว่า ภันเต ภะคะวา วัสสาวาสัง มัชเช กิง กะตัง กัมมัง ปุญญานิ กะโรติ ภันเต ข้าแต่พระพุทธเจ้าต๋นประเสริฐ ผู้ข้าบังเกิดกังขาเถิงอันเข้าอยู่จ๋ำวัสสาแห่งภิกขุสังฆามวลหมู่ผู้ข้าตังหลาย จะขงขวายกระทำบุญเอาไว้จูหนุนไปปายหน้า ในก๋างวัสสานั้นจักกระทำดังฤๅ และจักหื้อเป๋นผละอานิสงส์อันมากกว้างในปัจจุบันนะอันนี้ และในอนาคตะอันจักมาไปปายหน้า ขอพระพุทธเจ้าจงเตสนาหื้อแล้วแก่ผู้ข้าตังหลายฟังแด่เต๊อะ อะถะ สะถา เมื่อนั้นพระพุทธเจ้าจึงไขขะอุกแก้วเตสนาแก้ปัญหาแห่งพญาพิมพิสาร ว่าดังนี้ กิง มัชเช มหาราชะ วัสสาวาสัง อุตตมัง ทะทันตุ อุตตะนัง สีลัง รักขันตุ อุตตมัง ภาวนากัมมัง ภาเวตุ ดูรามหาราช ต้านมากล่าวกำอันนี้เพราะเหตุใดจา คนตังหลายได้รักษาศีลห้าศีลแปด ก๋ำหนดแขวดไว้กับต๋น ก็เป๋นมังคละมงคลอันประเสริฐแล้วได้จ๋ำเริญ บุญตังหลายมีหื้อตาน รักษาศีลฟังธรรมเมตตาภาวนาในก๋างวัสสา ก็เป๋นมังคละอันประเสริฐยิ่งนักแก่โลกตังมวลดีหลี เอวังปิตุกุณัง กะณะนา กะตะยุทธานาที ปุคคละ ฝูงเกิดมาในโลกนี้บ่อาจจักนับคุณแห่งป้อแห่งต๋นได้แล เพราะว่าคุณป้อมีมากหลวงหลาย บ่อาจสังขยานับได้ แม้นว่าคนตังหลายฝูงใดจักนับคุณป้อแห่งต๋น ก็มาก่อเจติยะคำหลังนึ่ง แต่ปื๊นแผ่นดินขึ้นไปเถิงอากาศ ผละนาบุญ อันก่อเจติยะคำนั้นก็บ่ได้จื้อว่านับคุณป้อแห่งต๋นเตื้อแล ได้จื้อว่ากตัญญู กระตำตอบคุณป้อแม่อันนึ่งก็มีแล สุวัจโจ มาตาปิตุกุณัง คนผู้ใดจักกตัญญู คือกระตำตอบคุณป้อแม่แห่งต๋นได้ดังอั้น หื้อได้อยู่ในอาวาสกำสอนแห่งป้อแม่ต๋น ได้รักษาศีลห้าศีลแปดมากนัก จ๋ำเริญคุณแก้วตังสามประก๋าน ผละอันนั้นได้จื้อว่า กระตำคุณแก่ป้อแม่แห่งต๋น ป าปะจิตโต นโร สะธัมโม คนตังหลายฝูงใดได้บวชในศาสนากูตถาคตะ ได้ทรงธรรมเตสนา ได้สูตรเรียนแล้วทรงศีลบริสุทธิ์ วรมวลดีนัก อันนั้นจึงได้ว่าตอบคุณป้อแม่กันต๋าย ก็ได้ไปเกิดในสวรรคเตวโลก เหตุได้ตอบคุณป้อแม่แห่งตน มหาราชมาตาคุณัง กณนา อสังขโย ดูรา มหาราชา ต๋นเป๋นเจ้าแก่แผ่นดิน อันว่าจักนับคุณแม่แห่งต๋นดังอั้น คนฝูงใดแลมาก่อเจติยะอันแล้วด้วยคำก็ดี ก่อเจติยะด้วยเงินก็ดี ด้วยแก้วเจ็ดจ๋ำปวกก็ดี ประดับประดาตั้งแต่ปื๊นปฐวีแผ่นดินขึ้นไปเถิงพรหมโลก อัตตานัง มาตาคุณัง ปุคคละผู้นั้นยังบ่ได้จื้อว่านับคุณแม่แห่งต๋นได้เตื้อแล เต้าได้จื้อว่ามีใจ๋จมจื้นยินดี ได้ตอบคุณแม่แห่งต๋นสิ่งเดียวก็บ่มีแล โย จาปิ มาตาคุณะ สักกตายุตตา ปุคคละผู้จักตอบคุณแม่แห่งต๋นดังอั้น เปิงตั้งอยู่ในโอวาทกำสอนแห่งแม่ และเอาต๋นเข้าร่ำเรียนพระธรรมแห่งพระพุทธเจ้า ได้บวชก้ำจูศาสนา หื้อตานรักษาศีลเมตตาภาวนา บำเพ็งธรรม ได้สูตรได้เรียนวินัยปิฎกะทะไหลตังสาม อันว่ากระตำสันนี้จึงได้จื้อว่าตอบคุณแม่แต๊ดีหลี ปุคคละผู้นั้นกันต๋ายก็ได้ไปเกิดในห้องฟ้าเลิศสวรรคเตวโลก ปุคคละผู้บ่ได้ตอบแตนคุณป้อแม่ครูบาอาจ๋ารย์อุปัชฌายะกันต๋ายก็ได้ไปสู่อบาย ตะลงตกหลายมากนัก โยปิ อันว่าปุคคละผู้ใดได้กระตำคุณตอบคุณป้อแม่แห่งต๋น ตังหมู่ญาติกาวงศา ครูบาอาจ๋ารย์แห่งต๋นดังอั้น โส จะโน อันว่าคนผู้นั้นก็ได้ฮับอานิสงส์ ได้เสวยสัมปัตติ บ่อาจกัณนาสังขยานับได้แลนา อริยเมตไตยโย โพธิสัตโต ส่วนอันว่าพระอริยเมตไตรยโพธิสัตว์เจ้าได้เมื่อเกิดในจั๊นฟ้าตุสิตา และก็จักเสด็จลงมาตรัสพญาสัพพัญญูเป๋นพระ แล้วนั่งเหนือแต้นแก้วแต๊บเก๊าไม้มหาโพธิ จักมีในกาละเมื่อใดยามใดดังอั้น อันว่าปุคคละผู้อันได้ตอบแตนคุณป้อแม่แห่งต๋นแล้วนั้น ก็จักได้มาเกิดร่วมศาสนา ได้ฟังยังรัสธรรมเตสนาในสำนักแห่งพระพุทธเจ้า ต๋นจื้อว่าอริยเมตไตรย จักได้เถิงธรรมวิเศษลวดได้เถิงนิพพานไปในกาละยามนั้นแลนา โย จะ ปุญญัง กัตวา ปุคคละผู้ใดมีศรัทธาแก่กล้าได้กระตำบุญตอบคุณป้อแม่ญาติวงศา ครูบาอาจ๋ารย์อุปัชฌายะแห่งต๋นดังอั้น ก็จักได้เกิดมาร่วมศาสนา และได้ฟังพระธรรมเตสนา ได้เถิงอรหันตาในสำนักพระอริยเมตไตรพุทธเจ้า ร่วมวันตันยามกั๋นนั้นแล คนผู้ใดได้ตอบแตนคุณป้อแม่แห่งต๋น ได้จ๋ำเริญไปใจ๋ๆ ก๋านต๋ายก็ได้เมือเกิดในห้องฟ้าเลิศ พรหมโลกแต๊ดีหลี พุทธากุณัง นิพพานัง วรัง จาติ ถัดนั้นไป ไปนา ปุคคละผู้มีศรัทธาฮู้จักคุณพระพุทธเจ้า คนตังหลายฝูงนั้น กันเกิดมาแล้วเล่า จักมียศปริวารมากนัก มีอานุภาวามากนัก เตียนย่อมได้เถิงฐานันตระอันผาเสริฐ คนตังหลายฝูงใด ฮู้จักคุณพระสัทธรรมเจ้าเก้าประก๋าน คนตังหลายฝูงนั้น กันเกิดมาย่อมมีปัญญา ปัญญาอันแซวคมมากนัก มีวิสารัตตะองอาจมากนัก คนตังหลายฝูงใดได้ฮู้คุณพระสังฆเจ้า คนฝูงนั้นเกิดมาย่อมประกอบไปโดยเครื่องบริโภคเข้าของเงินคำมากนัก คนตังหลายฝูงใดฮู้จักคุณแห่งครูบาอาจ๋ารย์แห่งต๋น คือบ่ลบคุณแห่งครูบาอาจ๋ารย์ต๋นเสีย กระตำบุญตอบคุณดังอั้น คนตังหลายฝูงนั้นเกิดมาในภวชาติใด จักได้เสวยผลานิสงส์มีเตจะมากนัก อริยเมตไตรเจ้าจักลงมาตรัสปัญญาสัพพัญญู เป๋นครูแก่โลกตังสาม เตสนาธรรมแก่คนและเตวดาตังหลาย ในกาละยามใด คนตังหลายฝูงนั้นฮู้จักคุณแก้วเจ้าสามประก๋าน คุณป้อแม่ญาติกาวงศา คุณครูบาอาจ๋ารย์ ก็จักได้มาเกิดในศาสนาแห่งพระพุทธเจ้าต๋นนั้นแลนา จักได้ฟังยังรัสธรรมเตสนา แล้วจักได้เถิงอรหันตา แล้วลวดนิพพานไปแล โย ตะริตะโก อนุกัมปนา สีนะนา สีนะนาโม โสปิ ยัตถาจานะโต มหาโพโค ตะริเก กรุณายะวัตตัง เทสิ ยัตถาจาโต มหาสุขัง นะโยกะโต โยจะโน อันว่าคนตังหลายฝูงใด มีใจ๋เอ็นดูคุณนายังฝูงคนตุ๊กข์ไร้เข็ญใจ๋ ได้เอาข้าวเปือกข้าวสารประมาณฐานะปอกิ๋นอิ่มก็ดี มีใจ๋คุณนาผู้ไร้เข็ญใจ๋ หื้อตานแผ่นผ้าอาภรณ์ก็ดี ปุคคละผู้นั้นเกิดมาในภวชาติอันใด ก็เตียนย่อมประกอบไปโดยเครื่องบริโภคอันดีงาม เป๋นต้นว่าข้าวน้ำโภชนะอาหารผ้าผ่อนต้อนและจันทน์มันตังมวลตังหลาย บ่อาจสังขยานับได้ หาตุ๊กข์โศกบ่ได้สักภวชาติอันเกิดมานั้นแล ยะจะมานะจาโต เศรษฐัง มหังติกัง โสจนา อันว่าคนตังหลายฝูงนั้นได้เกิดมาในเมืองคนเมื่อใด ก็จักได้เป๋นต๊าวพญาต๋นผาเสริฐกว่าต๊าวพ ญาตังหลาย มีอิทธิฤทธีอานุภาพมากนัก ประกอบไปโดยรถและม้าอันควรอภิรมย์จมจื้นยินดี มีวรรณะต่างๆ ประกอบโดยเศรษฐฉัตรผ่องพรายหลายประก๋านต่างๆ มากนัก ด้วยเตจะบุญอันตนได้กระทำมาแต่ก่อนบ่ห่อนสูญหาย กันต๋ายก็ได้เอาตนเมือเกิด ในห้องเลิศสวรรคเทวโลก ตาวติงสาก็มีแล เตนะวุตตัง เหตุดังอั้น คาถาปัณฑนะอันนี้ พระพุทธเจ้าเตสนาแก่สารีบุตรเถรเจ้าว่าดังนี้ วัสสา ปุญญาราสี โลเกสุ สุจาติสา คัจฉันติ โสตะโก อัญเญ ปะริเสวัสสะยัง มันติ ด้วยเตจะบุญอันได้อาราธนาพระสังฆเจ้า เข้าวัสสาปุคคละผู้นั้น กันต๋ายจากเมืองคนก็ได้เอาตนเมือเกิดในห้องฟ้าเลิศตาวติงสา สวรรคเทวโลกก็มีแล พุทธนิมันตะวัสสาวาสัง อนันตะพลัง ลาภันตุ สหหัตถี สหัสสะหรัฏฐะ สหัสสะกัญญา สหัสสะนิจจคีเต สหัสสะปาณิสา รหัสสะตุริยานิ สหัสสะปริวารา สหัสสะสุตัง สหัสสะอัญเญ ปริวาเร ปุญญาจาตัง อโหสิ ปุคคละเจ้าต๋นใด ได้อาราธนาพระพุทธเจ้าและสารูปเจ้าเข้าวัสสา ก็จักได้เสวยผละอานิสงส์ในเมืองคน ก็ประกอบไปโดยจ๊างตังหลายได้ปันตั๋ว เครื่องบริโภคตังหลาย ก็ได้แสนตั๋วอันประเสริฐมากนัก ยัสสะปริวารตังหลายเหลือกว่านั้นได้ และปันก็เกิดด้วยบุญแห่งต๋นดีหลี พุทธรูปัง นามะกัง อิตัง พลัง ปุญญาราสี โก ภัททัง อนุสาสติ วะเท ทูเวตา อนาตุลัง โส ยัสสะ เตเจนะ เตจะสา พุทธโส วัสสาวาสัง พลัง โกจิ ปุคคโล ปุคคละผู้ใดได้นมัสการขับไหว้ใค่ฮู้ยัง ผละนาบุญอันพระพุทธเจ้าได้เข้าวัสสาในประเทศตี้ไกล ใส่ใจ๋ว่าไกลแห่งต๋นนั้น ก็นมัสการไหว้พระพุทธเจ้าว่าดังนี้ อันว่าพระพุทธเจ้าต๋นนั้นหากเป๋นก๋องบุญอันผาเสริฐในโลกนี้แต๊ดีหลี โย จะโน อันว่าคนผู้นั้นก็จักได้ยังยัสสะสัมปัตติ เตจะอานุภาพดีหลี เตเวสุ เตวตา สัทธัง วิมาเน อาจารติ อาจารา นามะ สุวรรณัง พุทธวัสสาวาสัง พลัง ปุคคละผู้ฮู้อานิสงส์อันได้นิมันตนาพระพุทธเจ้าเข้าวัสสา ก็มีใจ๋ศรัทธาจมจื้น ยินดีเป๋นดั่งเตวบุตรอยู่ในจั๊นฟ้า ก็ผาเสริฐกว่าเตวบุตรเตวดาตังหลาย มีนางฟ้าหากเป๋นปริวาร จุเมื่อมีวิมานะรัตนัง วรัง อันว่าผละบุญอันได้อาราธนาพระสังฆเจ้า มีพระพุทธเจ้าเป๋นประธานเข้าวัสสานั้น จักได้ไปเกิดในเมืองฟ้า ประกอบโดยวิมานแก้วแต้นคำ ตั้งไว้ก๋างวิมานตังมวล มณีสุวรรณวรารัตนัง ผละอานิสงส์อันได้อาราธนาพระพุทธเจ้าเข้าวัสสา ก็ได้เกิดในวิมานอันประดับประดาไปโดยแก้วนานาต่างๆ ประดับไปโดยจ้อฟ้ายองปี่อันแล้วโดยแก้วและคำตังมวล ยาวาสา กามาสัมปติ ยาวัง พรหมโลกัง ลภติ อานิสงส์อันได้อาราธนาพระพุทธเจ้าเข้าวัสสา ก็มาได้ยังสัมปติทิพย์ แต่กามาวจระตังหก ตราบต่อเต้าพรหมนิพพานอันประเสริฐ เตวาสัง มัจเจ ธัมมะสะนันตะเน ดูราธัมมะสารีบุตร สารีบุตรเถรเจ้า อันว่าก๋านหื้อตาน รักษาศีลห้า ศีลแปด และฟังธรรมเตสนา เมตตาภาวนา หากเป๋นกองบุญอันประเสริฐในโลกนี้ดีหลี ปุคคละญิงจายตังหลายได้หื้อตาน รักษาศีลห้า ศีลแปด เมตตาภาวนา และฟังธรรมเตสนาในก๋างวัสสา จักได้อานิสงส์ จุบัดย่างตังตี๋น ปะหิโน มาเส กาโล ธัมมะสุตตัง ตินโน ในกาละเมื่อเดือนเก้าเป็ง ปุคคละผู้ใด ได้นิมันตนาภิกขุสังฆาเจ้าเข้าวัสสาด้วยศรัทธาแห่งตน แล้วได้ฟังธรรมเตสนา หื้อตานข้าวน้ำเป๋นปัจจัยบ่ขาด ได้สร้างอาวาสหื้อเป๋นตานเป๋นตี้อยู่ภิกขุสังฆา ก็มีผลานิสงส์อันผาเสริฐมากนัก อันว่าอานิสงส์ผละอันได้หื้ออาสนะ ตี้อยู่ตี้กิ๋นเป๋นตาน และได้รักษาศีลฟังธรรมในก๋างวัสสานั้น ก็จักกัณณา นับอานิสงส์บ่ได้ เกิดมาในจาติใด เตียนย่อมประกอบไปโดยผญาปัญญา และได้อยู่ผาสาทคำ มีแต้นคำนั่งดูงามมากนัก ตังปัญจะอัจจาราภัตตัญจะ ประกอบไปโดยอานิสงส์ อันปุคคละผู้นั้นได้กระตำ อันว่านางตังหลายได้500 รถก็ได้500 ม้าก็ได้500 จ๊างก็ได้500 นางขับฟ้อนตังหลายก็ได้500 ตุริยนนทีตังหลายก็ได้500 จุอันก็ด้วยบุญแห่งตน อันได้หื้อตานรักษาศีลห้าศีลแปด ได้เมตตาภาวนาฟังธรรมเตสนาในก๋างวัสสานั้นแล ปุญญาเตเจนะปริโยสาเน พุทธามุขโต โสตถิโสตาปฏิปลาตินิ สัมปาปุณิง โสติ ในเมื่อแล้วธรรมเตสนา อันอาราธนาภิกขุสังฆา อันมีพระพุทธเจ้าเป๋นประธานหื้อได้เข้าวัสสา ก็หื้อประโยชนะแก่ปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงธรรมะอันวิเศษประเภทว่าโสดา สกิทาคา อรหันตา ต๋ามบุญสมภารอันต๋นได้กตาธิการมาแต่ก่อนก็มีวันนั้นแลนา พุทธานิมันตนา วัสสะ วาสัง นิฏฐิตัง กิริยาอันได้กล่าวยังอานิสงส์ อันได้อาราธนาพระพุทธเจ้าและภิกขุสังฆาเจ้าตังหลาย ได้เข้าอยู่จ๋ำวัสสา ก็บังคมสมเร็จเสด็จ สาธุ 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 สุทินนัง วัตเมตานัง สัพพะโลกิยะ โลกุตตระ ยาวะ อรหันตา อรหันติ มัคคะ ผละญาณัง นิพพานะปัจจโย โหตุ โน นิจจัง ดีและอัจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันอาสาฬหปู๋จาเข้าวัสสา ก็ได้มาจุจอดลอดเถิงเติงยังสมณะศรัทธาและมหามูลศรัทธา ตายกะตายิกาเจ้าตังหลายจุผู้ในคน อันได้กตาธิการปลูกจ๋ำฝังไว้ยังตานะปารมี ศีลปารมี ภาวนาปารมี พร้อมกับด้วยลูกเต้าหลานเหลน ญาติวงศาคณนา ญาติปี้น้องตังหลาย ตี้ได้มีเจตนา อันได้หื้อเป๋นตานยังราชธรรมเตสนาอานิสงส์ เข้าวัสสาได้มาปู๋จาเป๋นตานพร้อมด้วย ได้ตกแต่งน้อมนำมายังธูปะบุปผาราจา ดวงดอก ข้าวตอกดอกไม้ และลำเตียน ไทยวัตถุครัวตานตังหลาย มาถปนาถวายปู๋จา ยังราชธรรมเตสนาอันเป๋นยอดปุพพเจตนามหากุศล เจตนาอันนี้ไซร้ เมื่อต้านได้น้อมปู๋จายังราชธรรมเตสนาด้วยใจ๋อันจมจื้นใจ๋บานผ่องแผ้ว เพราะหื้อแล้วแก่มโนรสหฤทัย หื้อได้เป๋นมุญจนะเจตนาใสสะอาด นักปราชญ์เจ้าตังหลาย ต้านได้กล่าวว่าเป๋นบุญญาอันถ้วนสอง อัปปะระภาคเจตนา ได้หื้อตานแล้วบ่มีใจ๋หมองตระหนี่ หื้อตานแล้วมีใจ๋จิตจี้ จิตใจ๋กวี้บานงาม มีปีติยินดีเกิดขึ้น ติดต๋ามตื่นต้อง บ่เกี่ยวข้องด้วยโลภะมัจเฉรธรรม อันว่าเจตนาตังสามประก๋านนี้นาแควนยิ่ง จึ่งได้จื้อว่าปุญญาภิสังขารกุศล อุฬารล้ำเลิศ เป๋นก๋องบุญอันผาเสริฐบ่อาจอ้าง สังขยากลายเป๋นสุวรรณนาวา สะเปาคำลำอันใหญ่ นำเอาต้านตังหลาย เข้าใส่ข้ามโอคะสากร เข้าเถิงเมืองอันบวรเลิศแล้ว คือว่าเมืองแก้วยอดเนรปาน แม้นในปัจจุบันกาลนี้ไส้ จุ่งหื้อได้ป๊นจากเคราะห์ร้ายหมู่พยา สัพพะโรคาพยาธิ หื้อได้ก้อยกาดหนีหายสัพพะเคราะห์ตังหลาย เมื่อยไข้เคราะห์ตุ๊กข์ร้ายวายครัว เคราะห์ปามัวโตสะใหญ่ เคราะห์ต๊องใก้ผีเข็น เคราะห์ปากเหม็นลิ้นเน่า เคราะห์เมื่อเจ๊าเมื่องาย เคราะห์เงินคำหายจากบ้าน เคราะห์เปิ้นต้านแป๋งกำ เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่อหลับอยู่เป๋นไหล เมื่อหัวใจ๋วายบ่ตื่น เคราะห์ไข้ขึ้นผอมเหลือง กิ๋นบ่เปืองอิดอ่อน เคราะห์มะเร็งซ้อนกิ๋นตับ จุ่งหื้อได้ขจัดไปในวันนี้ อย่าได้หลีกลี้ในตั๋ว อย่ามีความมัวเมาโศกเศร้า มีอายุมั่นยืนยาว เตี้ยงเต้าตีคา บุญกิริยานี้ไส้ ติณะติณัง จุ่งหื้อได้เป๋นปัจจัย ภาเว ในภาวะต่างๆ จาโต แต่ก๋ำเนิดวันเกิดมา อายุวัฏโก จุ่งหื้อมีอายุยืนยิ่งยืนยาว วิสารโต เตปิทะโร จุ่งหื้อมีวิราธาองอาจฉลาดในกำสอน โภโค จุ่งหื้อมีเข้าของสัมปตินองไหลหลั่ง เงินคำถั่งไหลมา กิตติมันตา จุ่งหื้อปรากฏลือจา มหาปริวารา จุ่งหื้อมีปริวารหลาย เยื่องเรืองรุ่งโสภมโน จุ่งหื้อมีโสภะเกียรติรุ่งเรืองงาม ปิโยปิเย จุ่งหื้อเป๋นตี้ฮักสำราญบันใจ๋ไปไจ้ๆ จุ่งหื้อได้เป๋นตี้ไหว้แก่ฝูงคนและเตวดาตังหลาย ความตุ๊กข์จ๋นจุ่งหื้อหายขาด สัพพะพยาธิหายหนี หื้อมีความสุขสวัสดีไปต่อเต้า ได้ร้อยเต้าปันปูน หื้อได้เถิงแห่งอายุมั่นยืนยาว ได้ 120 ขวบเข้าวัสสานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จัตตาโร ธัมมา อันว่าธรรมตังสี่ คืออายุ วรรณะ สุขะ พละ จุ่งหื้อเป๋นฉัตรแก้วขี้มุงหัว สัพพีติโย จุ่งหื้อเป๋นฮาวขัวงามผิวผ่อง สะมิชฌันตุ จุ่งหื้อเป๋นตี้หน่องเกาะยัน สัพพะโรโค พยาธิมีจุอันหลายสิ่ง จุ่งหื้อมวยมิ่งกลาไกล มโนภาวะ จุ่งหื้ออยู่จ๋ำเริญใจ๋ไปจุค่ำเจ๊า วิวัตวันตะราโย จุ่งหื้อมีแต่ต้านเจ้าตังหลายแต๊ดีหลี อายุ วัณโณ จุ่งหื้อมีอายุได้ 100 ขวบเข้า 20 วัสสา สุขัง พะลัง จุ่งหื้ออยู่เตี้ยงเต้า เปียบดั่งเมืองสวรรค์ ตานะ ศีละ หื้อมีอยู่นิจจังมั่นเตี้ยง วุฑฒาปะจา บ่หื้อความเหงี่ยงฉิบหาย จัตตาโร ธัมมา ฝ่ายโผด หื้อมีอายุสโรจน์อยู่ยาวต๋ามดั่งกำมากำผาถนาจุเยี่ยงจุประก๋าน นั้นจุ่งจักมี อิมินา ทูปะ บุปผา ราจะ สุคันโธ โจตกะ ปัปปันนะ สักกัจจะ กาละวะตานิ นิพพานัง ปะระมัง สุขัง ก็มาเถิงต๊ายรายก๋านสาระธรรม เสียงธรรมวัดสรีโสดา พระอารามหลวง โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาปะมาปบปี้น้องศรัทธาตังหลาย ในวันพิเศษวันอาสาฬหปู๋จาวันนี้ ก็ได้เอาลักษณธรรมเตสนา อานิสงส์เข้าวัสสาเป๋นธรรมปื๊นเมืองเหนือล้านนาไทย เอามาปั๋นมาฝากหื้อกับปี้น้องต้านผู้ฟังตังหลาย เป๋นมังคละทิฏฐิ วันมงคลเข้าวัสสาของศรัทธาจาวบ้าน เป๋นวันอาสาฬหปู๋จา เป๋นวันสำคัญในตางพระพุทธศาสนา ได้ฟังธรรม แล้วก็ได้ฮับปอนอันเป๋นมังคละ ขอหื้อได้อยู่จุ่มเนื้อเย็นใจ๋จุกู้จุคน วันอาสาฬหปู๋จา ญาติโยม ก็เป๋นวันสำคัญตี้พระพุทธองค์ทรงแสดงปฐมเตสนาเป๋นครั้งแรก ก็เปรียบเสมือนเป๋นวันตี้มีก๋านพระพุทธศาสนา มีก๋านประกาศยังพระพุทธศาสนาแก่จาวโลก ปัจจุบันจาวพุทธทั่วโลกก็มีก๋านจัดงานระลึกเถิงเหตุก๋ารณ์สำคัญตี้เกิดขึ้นในวันอาสาฬหปู๋จา ในขณะตี้ในประเทศไทยเฮาเองก็ได้ก๋ำหนดวันอาสาฬหปู๋จานี้เป๋นวันหยุดตางราชก๋านตวย วันอาสาฬหปู๋จาปี๋นี้ก็ตรงกับวันเสาร์ตี้ 20 กรกฎาคม 2567 อาสาฬหปู๋จาก็จะตรงกับวันขึ้น 15 ค่ำของเดือน 10 เหนือ หรือเดือน 10 เดือน 8 ของไทยภาคก๋าง ถ้าปี๋อธิกมาสก็จะนับเอาเดือน 10 สองหน ก็จะขึ้นเข้าวัสสาในเดือน 10 หลัง หนหลัง ในก๋านเข้าพรรษา อาสาฬหปู๋จานี้ก็เป๋นวันตี้พระพุทธองค์ทรงแสดงปฐมเตสนากัณฑ์แรก ก็คือพระธรรมจักรกัปปวัตตนสูตร แก่ปัญจวัคคีย์ ณ ป่าอิสิปตนมฤคทายวัน โดยมีพระอัญญาโกณฑัญญะได้ดวงต๋าหันธรรมเป๋นรูปแรก ขอหื้อพระพุทธองค์บรรพชาอุปสมบทหื้อ ตี้เรียกว่า เอหิภิกขุอุปสัมปทา ก๋ายเป๋นพระสงฆ์รูปแรกในพระพุทธศาสนา วันอาสาฬหปู๋จาก็ถือว่าเป๋นวันตี้มีพระรัตนตรัยครบสามดวงอันผะเสริฐ อันได้แก่พระพุทธ พระธรรม พระสงฆ์ ในธรรมจักรกัปปวัตตนสูตรในอาสาฬหปู๋จาในหลักธรรมนั้น ก็มีกล่าวไว้ในสมัยตี้พระพุทธกาล ในสมัยพุทธกาลปางเมื่อพระพุทธเจ้ายังต๋นอยู่ จากตี้พระองค์ได้ตรัสรู้แล้ว พระองค์ก็เสด็จไปตี้ป่าอิสิปตนมฤคทายวัน ซึ่งตั้งอยู่ในแขวงเมืองปาราณสี เมื่อพบกับพระปัญจวัคคีย์ตังห้าองค์ เดิมทีปัญจวัคคีย์ตังห้านี้กึ๊ดว่าพระพุทธเจ้าทรงล้มเลิกความตั้งใจ๋เดิมเหียแล้ว หลังจากตี้บ่ได้บำเพ็ญทุกขกิริยา แต่สุดท้ายพระพุทธเจ้าก็ได้แสดงธรรมเตสนา เรียกว่าธรรมจักรกัปปวัตตนสูตร ในเดือน 10 เป็ง อาสาฬหปู๋จา หรือเดือน 8 ในภาคไทย คนไทยภาคก๋าง ก็มีใจ๋ความของหลักธรรมนั้นก็คือก๋านเดินตางในสายก๋างมัชฌิมา มีอริยะองค์แปดประก๋าน มีอริยสัจสี่ประก๋าน อริยะองค์มรรคแปดนั้น ก็มีสัมมาทิฏฐิ ก๋านหันชอบ สัมมาสังกัปปะ ก๋านดำริชอบ สัมมาวาจา ก๋านเจรจาชอบ สัมมากัมมันตะ ก๋านทำงานก๋านชอบ สัมมาอาชีวะ หมายถึงก๋านเลี้ยงชีพชอบ สัมมาวายามะ ก็หมายถึงก๋านทำความเพียรชอบ สัมมาสติ ก๋านระลึกชอบ สัมมาสมาธิ ก๋านตั้งใจ๋ชอบ ในอริยสัจสี่ก็มีตุ๊กข์ ความบ่สบายก๋าย สบายใจ๋ ความบ่สบายก๋าย บ่สบายใจ๋ สมุทัยก็เหตุตี้มันหื้อเกิดตุ๊กข์ นิโรธก็คือความดับตุ๊กข์ มรรคก็คือข้อปฏิบัติ ตี้หื้อเถิงความดับตุ๊กข์ อันนี้เป๋นใจ๋ความในธรรมจักรกัปปวัตตนสูตร เพราะฉะนั้นวันอาสาฬหปู๋จาก็มีความสำคัญ สรุปได้ว่าเป๋นวันแรกตี้พระพุทธองค์ทรงประกาศพระพุทธศาสนา หื้อชาวโลกได้ฮับฮู้ เป๋นวันแรกตี้พระพุทธองค์แสดงธรรมจักรกัปปวัตตนสูตร ซึ่งเป๋นหลักธรรมอันแรกในพระพุทธศาสนา เป๋นวันตี้ก๋ำเนิดพระสงฆ์ขึ้นเป๋นครั้งแรกในโลกในพระพุทธศาสนา ได้แก่พระอัญญาโกณฑัญญะ เป๋นพระอริยสงฆ์สาวกองค์แรกตี้พระพุทธองค์ทรงอุปสัมปทาบวชหื้อด้วยเอหิภิกขุอุปสัมปทา เป๋นวันแรกตี้พระรัตนตรัยครบสามประก๋าน นั้นก็คือพระพุทธ พระธรรม พระสงฆ์ ญาติโยมตังหลาย กิจกรรมในวันนี้ก็ได้ทำบุญตักบาตร หยาดน้ำหมายตาน ฟังเตสน์ฟังธรรม รักษาศีล กิ๋นตาน เมตตาภาวนา ในช่วงภาคค่ำก็จะมีก๋านเวียนเตียน นมัสการประทักษิณองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็มีก๋านทำวัตรสวดมนต์ประพฤติปฏิบัติ อันนี้เป๋นกองวัตรกองปฏิบัติตี้ญาติโยมตังหลายก็ได้ประพฤติปฏิบัติกั๋นมาทุกครั้งทุกคราว เพราะฉะนั้นโอกาสนี้ญาติโยมได้มาเวียนมาจบครบรอบแล้ว ก็ขอเจิญจวนอยู่ตี้ใก้ตี้ไก๋ก็ดี หากอยู่ใก้วัดวาอารามตี้ใดก็จะได้เข้าไปประพฤติปฏิบัติ ภาคค่ำก็อาจจะมีก๋านฟังธรรมเวียนเตียนก็ได้ต๋ามวัดวาอารามตี้เฮาอยู่ สำหรับวัดสลีโสดาพระอารามหลวงก็จะมีก๋านเตสนาธรรมในวันนี้ภาคค่ำเวลาประมาณ 18 นาฬิกา แล้วก็จะมีก๋านเวียนเตียนเนื่องในวันอาสาฬหปู๋จา ก็น้อมเจิญศรัทธาตายกตังหลายได้มาฮ่วมกิ๋นฮ่วมตานกั๋นในวัดสลีโสดาพระอารามหลวงกั๋นได้เน่อ วันนี้ได้มาอู้มาจ๋ากับปี้น้องต้านผู้ฟัง ก็สมควรแก่กาลเวลาตี้จะได้ร่ำลาปี้น้องต้านผู้ฟังตังหลายได้ฮับฟังธรรมอานิสงส์เข้าวัสสาแล้ว ก็ขอหื้อบุญปกปักรักษาต๋ามกำปอนตี้ได้หื้อไปแล้ว อยู่ดีมีสุขกั๋นถ้วนหน้า ก้อยปะก้อยปบกั๋นในครั้งต่อไป ก็ขออนุโมทนาขอบคุณต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้ถวายเวลาหื้อกับอาตมาภาพได้ปบปะกับปี้น้องผู้ฟังตังหลาย ได้เป๋นประโยชนะ ได้อาบน้ำฟังธรรมกั๋นถ้วนหน้า อยู่ดีตี้คากั๋นจุผู้ในคน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวัน อกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธ